接下來係各地客家焦點，先來看到苗栗縣公館國中有慈濟原厝起个校舍，經過2年半施工，朝晨正式啟用。新校舍个建築融入在地个客家意象，還保留校內珍貴个老樹，係象徵客家族群摎土地共存个精神。行入公館國中，像人來到花園共樣，有當特別个風味。 請用剪。 請各位來賓師生給予熱烈的掌聲，恭祝公館國中校運昌隆。 大家期待个全新校舍，其中還有當多客家意象巧思，又還有保留校區本來个雪松、老榕樹這兜自然環境。恁仔个校舍公園化，希望學生學習使得還較好。 所以在一樓我們有桐花的點綴，二樓是柿子，三樓是這一個紅棗。那一樓當然是取其花開富貴，二樓是事事如意，三樓是找到幸福。 公館國中建校74年，因為校舍又老又舊，又還有縣政府經費有限，經過慈濟基金會派員去會勘，發現補強工程了後个校舍，還係有影響學生學習環境安全个疑慮，所以啟動減災希望工程。 孩子不能靠近窗戶，因為那個窗戶呢，你一動，他可能就整個就踏下去，孩子一定是從二樓或三樓就跌下去。 經過2年半工期，𢯭手大約2億3500外萬个經費，重啟新校舍四棟大樓，總共58間教室，其中還有琴房、管樂教室這兜。國中學生也用優美个管樂演奏，對社會善心人士出錢𢯭手起校舍，表達深深个感謝。客家新聞楊怡諾苗栗報導。